안녕하세요, 여러분. 요즘 날씨가 쌀쌀하죠? 이런 날에는 왠지 따뜻한 모닥불가에 앉아서 커피 한 잔 마시면서 좋은 사람이랑 같이 대화도 하고 그리고 이야기꽃을 피우는 그런 상상을 하곤 하죠. 그래서 오늘은 불이 활활 타는 모닥불을 한번 그려볼까 해요. 제가 수채화로 이것을 하기 때문에 이제 수채화는 좀 약하게 흐린 그런 라인으로 먼저 스케치를 시작하는 게 좋을 것 같아요. 옐로우로 불이 빛나기 때문에 먼저 밝은 색으로 바탕을 불 주위를 깔아주고요. 그 다음 점점 어두운 색으로 가게 되겠죠. 옐로우에 레드를 섞어서 오렌지를 만든 후 그 다음에 옐로우 살짝 바깥쪽으로 칠을 해주시면 돼요. 자연스럽게 번지는 느낌으로 옐로우 살짝 바깥쪽으로 칠을 해주시고요. 모닥불이 불만 있는 게 아니고 나무도 있고 그리고 밑에 재도 있기 때문에 불에만 너무 신경 쓰지 마시고요. 그런 나무 토막에 불이 비춰지는 그런 느낌도 같이 색칠을 하시는 게 좋죠. 옐로우하고 오렌지, 지금은 이제 레드로 가고 있는데요. 색은 두 가지 색밖에 필요하지 않아요. 옐로우하고 레드. 색의 명칭도 레드라고 다 같은 레드가 아니고 블루라고 다 같은 블루가 아니기 때문에 제가 자막으로 자세한 색의 이름은 적어 놓겠습니다. 자막을 확인해 주세요. 레드에 블루를 섞게 되면 어두운 색이 나오는데요. 약간 보라색, 어두운 보라색 같은 게 나와요. 그래서 이런 걸로 어두움을 표현을 할 수 있으니까 처음에는 레드와 블루 섞어서 어두운 것을 표현해 주시는 게 좋아요. 그러니까 지금 제가 쓴 색은 옐로우, 레드, 그리고 블루 세 가지 색만 쓰면서 이렇게 표현을 하고 있습니다. 저는 그림을 사실적으로 그리는 것이 잘 그리는 그림이라고 생각하지 않아요. 그림이 주는 전체적인 느낌, 그리고 그 그림에서 느껴지는 에너지, 그리고 그런 것들이 좋은 그림을 결정하는 그런 요소인 것 같아요. 그래서 그림을 그릴 때는 너무 사실적으로 잘 그리려고 하지 말고 그림에서 전해지는 나의 이야기, 나의 생각, 그리고 내 마음을 표현하는 것이 더 좋은 그림이지 않을까. 그것을 사람들이 봤을 때 그런 기운과 에너지를 느꼈을 때 그것이 좋은 그림이지 않을까 그렇게 생각하고 있어요. 내 마음속에는 어떤 스토리가 있나요? 내 머릿속에는 어떤 사진이 있나요? 그것을 표현할 수 있는 것이 그림이라고 생각해요. 그림을 그린다는 것은 정말 좋은 것 같아요. 왜냐하면 말주변이 없는 사람들도 그림으로써 내 생각을 보여줄 수가 있으니까요. 색을 섞을 때 물 조절과 그리고 어떤 색을 더 많이 넣어야 할지 그런 걸로 색이 굉장히 많이 좌지우지가 되기 때문에 레드와 블루를 섞을 때도 레드를 더 많이 넣으면 어떤 색이 되는지, 블루를 더 많이 넣으면 어떤 색이 되는지 그런 것들을 잘 고민해 가면서 칠을 하시면 좋고요. 그리고 바깥에 어두운 쪽에는
조금 그런 불이 비춰지기 때문에 그 어두운 쪽에도 살짝 반사되는, 불이 반사되는 그런 느낌을 넣었습니다. 보통 수채화 작업을 할 때는 수채화 컬러가 다음날 아침에 일어나게 되면은 종이에 빨려들어서 색이 좀 흐리멍텅해지는 경우가 있거든요. 그래서 그 다음날 다시 터치업을 하는 편이에요. 터치업을 할 때는 기존에 썼던 세 가지 색, 레드, 그리고 프로시안 블루, 그리고 옐로우, 라이트, 그것만 쓰지 마시고요. 다른 색도 한번 트라이 해보세요. 어두운 부분에는 블랙, 그리고 조금 밝은 부분에는 레몬 옐로우, 그리고 여러 가지 그런 상황들을 보면서 터치업을 하시게 되면 조금 더 풍부한 그런 색을 낼 수가 있습니다. 수채화를 하게 될 때 가장 힘든 부분이 계속 작업을 마르지도 않았는데 하게 되면은 이게 작업이 되지가 않습니다. 어느 정도 적절하게 말랐을 때 그때 다시 시작하는 편이 훨씬 좋은 경우가 많아요. 자, 저는 이제 다음날 일어나서 이 그림을 터치업을 하는데요. 확실히 아침에 보니까 그림이 색이 좀 죽어 있는 게 보이시죠? 이런 부분들을 조금 더 선명하고 확실하게, 이번에는 버밀리언 색을 써서 좀 더 확실하게 색을 잡아주고 있습니다. 죽어 있는 색은 보통 색을 섞어 쓰기보다는 그 원색 본연의 색을 쓰는 편이 훨씬 선명하게 나오는 것 같아요. 그래서 지금 버밀리안으로 그 옐로우 바깥 부분, 그런 뜨거운 부분을 표현을 해주고 있어요. 그리고 물감 브랜드마다 색이 이름이 조금 다르기 때문에 저는 이 색은 신한 워터컬러, 그러니까 신한 수채화, 그것을 기준으로 여러분들에게 알려드리고 있고요. 마지막 바깥쪽은 지금 블랙을 써서 조금 더 어둡게 표현을 하고 있습니다. 자, 여러분, 제 수업 영상이 어떠셨나요? 궁금하신 것이나 조금 더 알고 싶은 것이 있으시면 댓글로 달아주시고요. 그리고 앞으로 구독, 좋아요 부탁드릴게요. 여러분 건강하세요.